냉장고 제일 안쪽 김치통 뒤에 숨어있던 유리병 하나를 꺼냈다. 누렇게 변색된 라벨 위로 영감 기침약이라 적힌 내 글씨가 삐뚤빼뚤하다. 힘을 주어 뚜껑을 비틀자 펑 하는 경쾌한 소리와 함께 코끝을 찌르는 알싸하고 달큰한 향기. 아, 이 냄새였구나. 순식간에 내 몸이 굳어지고 시계바늘이 거꾸로 돌아가기 시작한다. 분명 작년 이맘때였지. 유난히 찬바람이 문풍지를 흔들던 밤, 당신의 마른 기침 소리가 밤새도록 천장을 때리던 그날 밤 말이야. 병 입구에 묻은 끈적한 설탕물을 손가락으로 닦아내며 나는 멍하니 중얼거렸다. 이걸 왜 이제야 찾았을까? 참 무심하기도 하지. 그날 당신은 내가 모과를 씻는 걸 보더니 굳은 관절이 다 드러난 투박한 손으로 칼을 달라고 했었어. 이거 딱딱해서 당신 손목 나가. 내가 썰게. 하지만 당신의 손은 마음만큼 따라주질 않았지. 삐뚤빼뚤 썰리는 모과 조각들을 보며 나는 그만 짜증을 내고 말았어. 아유, 비켜봐요. 모양이 이게 뭐야. 다 망가지게. 빼듯이 칼을 채가던 내 손길에 당신은 머쓱한 듯 뒤통수만 긁적였지. 그게 당신의 마지막 겨울일 줄 알았다면 모양이 좀 밉더라도 두께가 제멋대로라도 그냥 두는 건데 그 거친 손 한번 잡아주며 고마워요 라고 말해줄걸. 왜 후에는 늘 버스가 떠난 뒤에야 정류장에 도착하는지 모르겠어. 이놈의 입방정이 평생 당신 가슴에 몸만 박았구나. 주전자에서 물 끓는 소리가 요란하게 울리는데 집안은 절간처럼 고요하다. 당신이 늘 앉던 식탁 맞은편 의자는 주인을 잃은 채 덩그러니 놓여있다. 찻잔에 모과청 2스푼을 덜어놓고 뜨거운 물을 붓는다. 노란 모과 조각들이 뱅글뱅글 춤을 추며 떠오른다. 꼭 당신이 나를 보며 웃던 눈주름 같다. 후, 입김을 불어 한 모금 마셔본다. 뜨겁다. 그리고 달다. 목구멍으로 넘어가는 이 뜨끈한 기운이 식어버린 내 가슴속까지 덮여주는 것만 같아서 갑자기 코끝이 시큰해진다. 영감, 맛이 어때? 좀 달지? 허공에 대고 물어보지만 돌아오는 건 째깍거리는 시계 소리뿐. 하지만 이상하지. 혼자 마시는 차인데 당신이랑 마주보고 앉아있는 것보다 더 꽉 찬 느낌이 드는 건 당신이 남기고 간 건 빈자리가 아니라 곳곳에 배어있는 온기였음을 이제야 알겠다. 찻잔의 바닥이 보일 때쯤 창밖으로 햇살이 비스듬히 들어와 식탁 위에 내려앉는다. 눈물이 찔끔 났던 눈가를 소매로 꾹꾹 눌러 닫고 자리에서 일어났다. 당신이 생전에 좋아했던 베이지색 카디건을 걸치고 거울을 본다. 나 오늘은 좀 덜 늙어 보이나? 거울 속에 내가 희미하게 웃는다. 그래, 청승은 이만하면 됐다. 당신 목까지 씩씩하게 살려면 다리에 힘을 줘야지. 현관을 나서며 신발코를 톡톡 바닥에 맞춘다. 불어오는 바람이 차갑지만 뱃속에 채운 모과차 덕분인지 하나도 춥지가 않다. 저기 공원 입구 벤치까지 당신 손잡고 걷던 그 속도로 천천히 걸어갔다 와야겠다. 다녀올게, 여보. 오늘 날씨 참 좋다.